నిజంగానండి ఈ సమయంలో నోవాహును, అదే సమయంలో నోవాహు భార్యను, అదే సమయంలో కుమారులను, కుమార్తెలను, ఆ కోడలను, నిజంగా వీళ్ళందరినీ కూడా అభినందించాలి. ఎందుకు తెలుసా? నోవాహు భార్య ఇప్పుడు నోవాహును అనుమానించలేదు. నోవాహు పిల్లలు కుమారులను చూసారా? కుమారులు కూడా తండ్రిగా నోవాహు మాటను కాదనలేదు. ఎందుకంటే మంచి యవనంలో ఉన్నారండి, మర్చిపోకూడదు. నోవాహు యొక్క కుమారులు యవనంలో ఉన్నారు. ఎందుకంటే వాళ్ళకి ఇంక పిల్లలు లేరు అప్పటికి. అంటే అప్పుడే వివాహాలు అయ్యాయేమో. ఏమండి, యవనంలో ఉన్నటువంటి నోవాహు కుమారులను పాడు చేయటానికి, వారి మనసును చెరపటానికి చుట్టూ ఎందరో లోకమంతా చుట్టూ చేరిపోయింది. లోకమంతా చుట్టూ చేరిపోయి నోవాహు యవనంలోని నోవాహు పిల్లలను మాటల చేత, చేతల చేత, చూపుల చేత వాళ్ళను పాడు చేయాలని చూస్తున్నా ఆ యవనస్తులైనటువంటి నోవాహు కుమారులు ఆ మాయలోనికి, ఆ పాపములోనికి, ఆ పాప ప్రపంచంలోనికి వాళ్ళు వెళ్ళలేదు అనంటే ఎంత బలంగా నిలబడ్డారు. వాళ్ళంత బలంగా నిలబడటానికి కారణం నిజంగా నోవాహు నీతిమంతుడైన నోవాహే తన పిల్లలను కాపాడుకున్నాడు. ఈరోజు కూడా చూడండి, యవనస్తులు ఎక్కడున్నారు? యవనస్తులు ఈరోజు తండ్రి మాట వినే యవనస్తులైన పిల్లలు ఈరోజు ఉన్నారంటారు చెప్పండి. యవనస్తులు దాకా అవసరం లేదండి, 10 సంవత్సరాలు కూడా రావండి పిల్లలకు, 10 ఏళ్ళు కూడా ఉండవు. 10 సంవత్సరాల వయసు కూడా లేని పిల్లలు ఈరోజు తల్లిని, తండ్రిని ఎంతగా ఎదిరిస్తున్నారో, వాళ్ళని ఎంత బాధ పెడుతున్నారో, వాళ్ళని ఎంత శోభకు గురి చేస్తున్నారో, ఎంతగా వారి కన్నీళ్లకు కారణమవుతున్నారో. ఎందరో తల్లులు, ఎందరో తండ్రులు పిల్లల విషయంలో చెప్పుకోలేక, అలాని బాధపడలేక ఎంత నలిగిపోతున్నారో ఈరోజు ఎందరో తల్లిదండ్రులు. మీకు తెలుసు ఒక్కసారి. ఎందుకంటే చెప్పుకుంటే పోయేది మన పరువే. 10 సంవత్సరాల పట్టుమని 10 ఏళ్ల వయసులో కూడా లేని పిల్లలను కూడా ఈరోజు తల్లికి, తండ్రికి అవిధేయులుగా తిరగబడే తత్వం కలిగి వారు నేరస్తులుగా మారుతూ చేతికి సంకెళ్ళు, బడిలో ఉండవలసిన వయసులో ఈరోజు జైలులో ఉండటమా? ఇది ఈరోజు పిల్లల పరిస్థితి. వారి మానసిక పరిస్థితి అలా అయిపోయింది. ఇక వారు యవ్వనంలోకి వస్తే ఎక్కడండి వింటారు? నిజంగా ఇప్పుడు ఏమని చెప్తున్నప్పుడు విని చాలా సంతోషపడ్డాం. జరుగుతున్న సభల విషయంలో నిజంగా ఈ ఊరిలో ఉన్నటువంటి తల్లిదండ్రులుగా మీ పిల్లలు, యవనస్తులు, మీ పిల్లలు ఈ సభల కోసం కష్టపడ్డారు. వాళ్ళు కష్టపడబట్టే కదండి. ఏంటంటే చుట్టూ ఈ కర్రలన్నీ కూడా, బారికేడ్స్ అన్నీ కూడా చక్కగా ఏర్పాటు చేసి, జెండలు పెట్టి, పోల్స్, కరెంట్ అన్ని నిలబెట్టి, ఈ వేదిక ఏంటి, తెరలేంటి, మీరు వచ్చేటప్పటికి కుర్చీలేంటి, ముందుగా నేను చూశాను కదా, పంపించేశారు కదా నాకు. ఎక్కడెక్కడో ఊర్లు తిరుగుతూ పోస్టర్లు అంటించేసి, పాంప్లెట్లు పంచి, ఆటోల మీద తిరిగి, ఎవరు చేశారు? మీరు చేశారా? మీ పిల్లలు, యవనంలో ఉన్న పిల్లలు. నిజంగా యవన వయసులో ఉన్న పిల్లలు దేవుడు వారికి ఇచ్చిన శక్తిని, దేవుడు వారికి ఇచ్చిన బలాన్ని దాచుకోక, లోక సంబంధమైన వాటికి వాడక, దేవుడిచ్చిన ఈ బలం, దేవుడిచ్చిన ఈ శక్తిని తిరిగి దేవుని పని కొరకు వాడాలన్న ఆ జ్ఞానం వారిలో ఉంది. చూసారా? అందుకు చాలా సంతోషపడాలి మనం. ఎందుకంటే యవన కాలమున కాడి మోగిట నరునికి మేలు. కానీ అదే పిల్లలను కోరుకుంటున్నా కేవలం ఈ సభలు అయిపోవటంతోనే సరిపోదు. సభల అనంతరం ఎప్పుడు దేవుడు, ఎప్పుడు కూడా దేవుని కార్యక్రమాలు, ఎప్పుడు దేవుడు మెచ్చుకున్నట్టుగానే ఉండండి. కేవలం ఈ 3 దినాలు, లేకపోతే ఈ 3 దినాలకు ముందు మరొక వారం దినాలు, లేదా ఒక 10 రోజుల నుంచి నిజంగా మీ పనులు చూసి దేవుడు సంతోషపడుతున్నాడు. కానీ సంవత్సరంలో 365 రోజుల్లో ఈ 10 రోజులైనా దేవుడు మీ నుంచి ఆనందపడాలి. ఈ 10 రోజులు, ఈ కొద్ది రోజులైనా దేవుడు సంతోషపడతారు మీరు మీ యవన శక్తి, యవన బలంతో. 365 దినాలు దేవుని సంతోషపెట్టేవారుగా ఉండండి. ఈ 365 రోజులు, సంవత్సర కాలం అంతా కూడా దేవుడు మిమ్మల్ని చూస్తున్నప్పుడల్లా ఆయన గర్వంతో తల ఎత్తుకున్నట్టుగా ఉండాలి. తల్లిగా, తండ్రిగా భూమి మీద కూడా అలాంటి పిల్లల విషయంలో నిశ్చింతగా, నిర్భయముగా గుడ్డల మీద చేసుకొని హ్యాపీగా పడుకుంటారు. ఎందుకంటే దేవుని పనిలో ఉన్న నా కొడుకు, దేవుని పనిలో ఉన్న నా కూతురు ఎలా తప్పు చేస్తుంది? వాడు ఎలా తప్పుడు అడుగులేస్తాడు? వాడు వెళ్తానంటే వెళ్ళు, దేవుని పని మీద వెళ్తున్నావు కదా ధైర్యంగా. ఎందుకు? నా కొడుకు దేవుని పనిలో ఉన్నాడు అని అంటే నా కొడుకు తప్పు చెయ్యడు. వాడు దుష్టును జయించినవాడు, సాతాను జయించినవాడు, సాతాను వాడి కాళ్ళ కింద చితక తొక్కుతున్నవాడు అన్న ఒక నమ్మకం నీ తల్లికి, నీ తండ్రికి నువ్వు కలిగిస్తున్నావు. తెలుసా? ఇది ఎప్పటికీ ఉండాలి. దేవుని కుమారుడవు, దేవుని కుటుంబం. నోవాహు నీతిమంతుడు. నోవాహు కడుపున పుట్టిన 3 కొడుకులు వారు నీతిగా ఉన్నారు. వారు చేసుకున్నటువంటి భార్యలు వారు నిజంగా భర్తకు లోబడిన వారుగా ఉన్నారు. భర్తకు లోబడిన వారుగా మాత్రమే కాదు, ఒక అత్తకు లోబడ్డారు, మామకు లోబడ్డారు. నిజంగా కుటుంబంతో చూడండి ఎంత బాగుందా.